बट थैंक यू बंगारम, लव यू सो मच नन वीड वरक తీసుకొచ్చినందుకు करो। ओ भाई वीडियो बना रहा हूँ आपका। तो ये चल रहा है बॉन फायर और हमारा बॉन फायर ये कर रहे थे -13 डिग्री और गाड़ी इतना स्किड हो रही थी एक्चुअली, मतलब पूरा बर्फ जम गया था। हिमालयन स्केट हो गई, एफजेड स्केट हो गई। बहुत खतरनाक रास्ता था। मैं तो बचते बचते मरते मरते बच गया मैं तो। हाँ, वो ट्रक जो आ रही थी, ट्रक आ रही थी और मेरी गाड़ी मतलब स्केट हो गई वहाँ पे। हो गई थी। వచ్చేసినాం పార్క్ చేసి టెంపరేచర్ చాలా డౌన్ అయింది -13. సో -13లో ఇప్పుడు డ్రైవ్ చేసి వచ్చాము మనం. యాక్చువల్లీ 35 to 40 minutes అక్కడ వెయిట్ చేశాను. మ్యాగీ ఆర్డర్ చేసి కాఫీ తాగిన తర్వాత అప్పటి వరకు టెంపరేచర్ డౌన్ పని చేసేది. మనం నోబ్రాకి వెళ్తున్నాము అండ్ స్నో ఇలా ఉంది, టైర్ బండి స్కెట్ అవుతుంది. సో జాగ్రత్తగా మనం డ్రైవ్ చేయాలి. డ్రైవ్ చేస్తున్నాను, గోప్రో సపోర్ట్ చేస్తలేదు, మళ్ళీ సెకండ్ బ్యాటరీ వేసాను. సో చిన్న చిన్న వీడియోలు అవుతున్నాయి. సో ప్లీజ్ క్షమించండి, మైనస్ టెంపరేచర్లో వీడియో కంటిన్యూ అవుతలేదు. జస్ట్ ఫ్రెష్ స్నోఫాల్ ఉంది. మళ్ళీ ఇప్పుడు ఎప్పుడే బంద్ అవుతుందో గోప్రో తెలియదు, కానీ వ్యూ మాత్రం ఎంజాయ్ చేయండి మీరు అంతే. ఓకే బ్యాటరీ तर ఓకే బ్యాటరీ चल येते. సో -13 టెంపరేచర్ నుంచి కొద్దిగా డౌన్కి వచ్చిన తర్వాత ఇప్పుడు గోప్రో ఆన్ చేస్తే బ్యాటరీ వర్క్ చేస్తుంది. అండ్ వైజర్ మొత్తం తడిసిపోయింది. వైజర్ కొద్దిగా ఒకసారి క్లీన్ చేస్తా. ఓకే, సో ఇలా ఉంది పరిస్థితి. జస్ట్ స్నోఫాల్ అంటున్నాము. నార్త్ పోల్ నుంచి 14 కిలోమీటర్ డిస్టెన్స్ ఉంది అండ్ 15,300 హైట్లో మనం ఉన్నాం ఇప్పుడు. అద్నాన్ ఐ థింక్ వెళ్ళిపోయాడు అనుకుంటున్నా. అద్నాన్ బైక్ అనిపించట్లేదు. సో చూద్దాం, మనం డైరెక్ట్ వెళ్ళిపోతాము. సో వెళ్ళడమే బెస్ట్, ఎందుకంటే అద్నాన్ చాలా ముందు వెళ్ళిపోతాడు. లేకపోతే సాగర్ ఇంకా ఉన్నాడు అండ్ నేను వెళ్తున్నాను. సీన్ ఎంజాయ్ చేయండి అంతే. గోప్రో అయితే మధ్యలోనే స్టక్ అయిపోతుంది. Cause I don't mind, no I don't mind. ఐఫోన్ వినా ఇక్కడ కవర్స్ నేను తర్వాత చెప్తాను మీకు. ఏదో ఫస్ట్ చూడండి ఐఫోన్ వినా స్నో. ఇప్పటివరకు మనం నార్త్ పోల్ దాటేసి ఒక 10 minutes అయింది, కానీ స్నో ఇంత గట్టిగా ఉంది ఇప్పటివరకు చూడండి. సో గ్యాజెట్స్ ఎలా పనిచేస్తే -13 డిగ్రీలు కేక అంతే. ఇది బంద్ అవుతుంది ఇప్పుడు. మళ్ళీ టీ అని సౌండ్ చేస్తుంది ఆఫ్. బట్ థ్యాంక్ యూ బంగారం, లవ్ యూ సో మచ్ నన్ను వీడి వరకు తీసుకొచ్చినందుకు. గోప్రో పైన సపోర్ట్ చేయలేదు కానీ నీవు మాత్రం నన్ను సపోర్ట్ చేసావు. సో లవ్ యూ, థ్యాంక్ యూ సో మచ్. స్టార్ట్ అయింది, సంతోషం. ఇంకా మిగతా తర్వాత ఏమన్నా కాకండి. కాంటాక్ట్లో ఇంతసేపు మనం వరల్డ్ కాంటాక్ట్లో లేము. సో ఇప్పుడు ఫోన్ ఆన్ అయిన తర్వాత సిగ్నల్ కూడా వచ్చేసింది. సో థ్యాంక్ యూ సో మచ్ ఐఫోన్. ఇప్పుడు ఒకరొకరు పని చేయడానికి ఇంకా స్టార్ట్ చేసినాను అనుకుంటున్నా లో ఆల్టిట్యూడ్లో. గోప్రో ఇంకా పర్ఫెక్ట్ టైమింగ్ మీద లేదనుకుంటున్నా. చూద్దాం గోప్రో కూడా ఎంత స్టాక్ చేస్తుంది మనకి. బందుగా సో ఐఫోన్ అయితే చాలా ఇంతకుముందు ఐఫోన్ మళ్ళీ స్టాక్ అయింది. ఎంత ప్రిపరేషన్తో వచ్చినా అన్ని బిస్కెట్. సో ఇది వచ్చేసి 1947 అంటే 7:47 టైం అయింది. అండ్ టోటల్ ఆఫ్ రోడింగ్ రోడ్ ఉంది. టోటల్ నోబ్రా వ్యాలీ కష్టమే. సో మన అందరిలోన మధ్యలో ఏడైనా స్టే చేద్దాము. సో ఇప్పుడు టోటల్గా జర్నీ అయితే సూపర్ ఉంది. అండ్ వెనకాల సాగర్ వస్తున్నాడు అండ్ పద్నాలుగు ముందు వెళ్ళిపోయాడు. డాంబర్ రోడ్ చాలా సగం డాంబర్ చాలా మార్కెట్. సో రోడ్ ఇట్లే ఉన్నాయి. సో మేము రైడ్ అయితే ఎంజాయ్ చేస్తున్నాము. క్యాంప్కి వెళ్ళిన తర్వాత, క్యాంప్ అంటే మా టెంట్ క్యాంపింగ్కి వెళ్ళిన తర్వాత మళ్ళీ వీడియో స్టార్ట్ చేస్తాను. లేకపోతే మధ్యలో ఏమైనా సీన్ కనిపిస్తే చూపిస్తాను మీకు. వాయిస్ వస్తుందో
వస్తుందా లేదా అది కూడా తెలియదు. ఎందుకంటే ఎలక్ట్రానిక్ గ్యాజెట్స్ టోటల్గా పనిచేయడం బంద్ చేసిండ్రు, బంద్ అయినాయి టోటల్గా. సో అందుకే తెలీదు. ఒకవేళ వాయిస్ వస్తే ఓకే, లేకపోతే వాయిస్ ఓవర్ ఇస్తే చేయాల్సి వస్తుంది. చూద్దాం ఎలా ఉందో. క్యాంప్ పోయిన తర్వాత, టెంట్ క్యాంపింగ్ వెళ్ళిన తర్వాత మనకు తెలుస్తుంది మన వీడియో ఎడిటింగ్లో చేసేటప్పుడు. సో ఇప్పటివరకు అయితే అదిరిపోయింది. కొన్ని విషయాలు ఉన్నాయి, ఇంపార్టెంట్ విషయాలు. ఓహో ఏముంటాయి నాయన, గుర్రాలా గాడిదలా, ఓయ్ ఇలాంటి రిస్క్ ఉంటుంది నైట్ డ్రైవింగ్లో. ఆ రిస్క్ మొన్న నైట్ తీసుకున్నాము, కానీ ఇప్పుడు ఇక్కడ మధ్యలో ఆగనికి ఇక్కడ స్టే లేదు. ఆడ కింద ఒక ఊరు కనిపిస్తుంది. చూద్దాం మనము ఆడ నైట్ స్టే చేయాల్సి వస్తుందా. అద్నాన్కి కాల్ చేయాలి, అద్నాన్ ఏడని అడుగుతాము. ఒకవేళ వాడు మన కోసం వెయిట్ చేస్తే ఆడనే స్టే చేస్తాం. ఎందుకంటే ఆల్మోస్ట్ 8 అయింది. రైడ్ ఆఫ్ పెడితే బెస్ట్ అనిపిస్తుంది. సో చూద్దాం 7 వరకు పోతాం. ఆ రైడు 7 వరకు మేము సర్వైవ్ చేయగలుగుతాము. కెపాసిటీ అయితే ఉంది. మొన్న ఇంకొక బెస్ట్ విషయం ఏంటంటే, మొన్న మేము రైడ్ చేసాం కదా, మీ వీడియో ఇంతకుముందు 2 days బ్యాక్ వీడియోలు చూసి ఉంటారు. -8 and -12 టెంపరేచర్లో. సో దానివల్ల మాకు ఆ రైడ్ వల్ల మాకు చాలా ఎక్స్పీరియన్స్ వచ్చింది. సో ఈరోజు ఖర్దూంగ్లో మేము డైరెక్ట్ బ్లైండ్గా వచ్చిండే అసలు మాకు మా పరిస్థితి ఏందో మాకు అసలు అర్థం. సో మొహమ్మద్ భాయ్ అని ఒక లోకల్ ఈ గ్రూప్కి ఇన్ఛార్జ్ అయినా. తో ఆయన అన్నాడు, మీరు ఎరికి పెడుతున్నంటే ఇప్పటివరకు మా అద్నాన్ భాయ్ నంబర్ ఆల్రెడీ ఆడ ఖర్దూంగ్ల పాస్లో ఆయనతో మాట్లాడాము నేను. సో అద్నాన్ నుబ్రా వ్యాలీ వెళ్ళిపోయిందంట. అండ్ నుబ్రా వ్యాలీ వెళ్ళిపోయిన తర్వాత మాకు లేట్ అయింది. సో ఆయన కూడా లాస్ట్లో ఉన్నాడు. సో వాళ్ళ 2 బండ్లు ఇక్కడ మన ముందర నడుస్తున్నాయి. సో వాళ్ళ ఇంకా నేనున్నా, నా ఇంకా సాగర్ ఉన్నాడు. సో మీరు ముందు వెళ్ళండి, బ్యాకప్ వ్యాన్ మేము వెనకాల పెడదాము. ఇన్ కేస్ ఏమైనా ఎమర్జెన్సీ ఉంటే మేము ఉంటాము. సో నుబ్రా వ్యాలీ వరకు మేము ఉంటాము, మీతో పాటు ఉంటామన్నారు. సో అందుకే ఇప్పుడు ఏడ మధ్యలో స్టే చేయకుండా మనం డైరెక్ట్ నుబ్రా వ్యాలీ వెళ్తున్నాము. సో టోటల్గా రైడ్ అయితే నైట్ రైడ్ అవుతుంది ఇప్పుడు మళ్ళీ. ఇలా సపోర్ట్గా ఎవరైనా ఉంటే మనం డ్రైవ్ చేయడానికి ఏమనిపించదు. యాక్చువల్లీ టైం చూస్తాను మీకు చెప్పడానికి. ఐఫోన్ స్టాక్ అయిందా 20:30 అంటే 8:30. సో రైడ్ అయితే స్టార్ట్ అయింది, నైట్ రైడ్. సో ఫైనల్లీ అద్నాన్ మీట్ అయ్యాడు ఇప్పుడే. టైం అయింది 21:40 అంటే 9:40. మేము ఎంటర్ అయినాం నుబ్రా వ్యాలీలో. సో నుబ్రా వ్యాలీ దక్షిత్లో ఇక్కడ ఒక టెంట్ క్యాంపింగ్ రిసార్ట్ ఉంది. సో అందుకే ఇక్కడ పర్మిషన్ క్యాంపింగ్ సైట్ ఆల్రెడీ. సో చూద్దాము, ఆల్రెడీ మనతో టెంట్ ఉన్నాయి. వావ్, లొకేషన్ అయితే బాగుంది, చూద్దాం. టెంట్ సెటప్ అయింది అంతా. బైక్స్ లోపలనే పార్క్ చేసాము. జస్ట్ వాకబుల్ డిస్టెన్స్లో ఉంది హ్యాంగ్ అవుట్ రెస్టారెంట్. సో ఈ నుంచి లోపలికి వచ్చిన తర్వాత ఆడ బాన్ ఫైర్ ఉంది లోపల. యాక్చువల్లీ టెంట్ క్యాంపింగ్ కోసం వీడియో పర్మిషన్ ఉన్నాయి, కానీ మేము రిక్వెస్ట్ చేసాము. ఈడ ఉన్న లోపల చైర్స్ షిఫ్ట్ చేశారు వాళ్ళు అవుతారా. అండ్ ఈడ మనకు స్పేస్ ఇచ్చారు, ఎందుకంటే నైట్ టెంపరేచర్ డౌన్ అవుతుందంట. సో అందుకే మనకు కొద్దిగా హెల్ప్ అవుతుంది. సో ఇంపార్టెంట్ లగేజ్ టెంట్లో పెట్టాను, ల్యాప్టాప్ బ్యాగ్, ట్యాంక్ బ్యాగ్, హెల్మెట్ అండ్ అంతే పెట్టేసాను. సో మిగతా లగేజ్ అంతా సాడల్స్ అని అవన్నీ ఉన్నాయి. ఫుడ్ అయితే మేము ఏం ప్రిపరేషన్ చేస్తలేము. అద్నాన్ అంటున్నాడు మ్యాగీ ఒక్కడే చేద్దాం, ఎందుకంటే ఇంత ఈ బ్యూటిఫుల్ ప్లేస్కి వచ్చిన తర్వాత మ్యాగీ చేయకపోతే వేస్ట్ అవుతుంది. సో మ్యూజిక్ ఉంది, బాన్ ఫైర్ ఉంది, టెంట్ సెటప్ ఉంది, క్యాంపింగ్ ఉంది. సో పర్ఫెక్ట్ డే ఉంది. సో బాన్ ఫైర్ ఎంజాయ్ చేద్దాము, తర్వాత ఫుడ్ ఎంజాయ్ చేద్దాం. ఫుడ్ ఆర్డర్ ఇచ్చాము, ఫుడ్ ఎంజాయ్ చేద్దాం. తర్వాత ఓన్లీ మ్యాగీ చేస్తాడంట అద్నాన్. సో మ్యాగీ కూడా ఎంజాయ్ చేద్దాం. సో అప్పుడు वेट చేయండి. ओ भाई वीडियो बना रहा हूँ आपका. तो ये चल रहा है बॉन फायर, और हमारा बॉन फायर ये स्पेशली डेडिकेट किया है इन लोगों ने जो हमारे बैंगलोर के शेयर है. और होटल के ओनर ये है. कितना है भैया यहाँ पे चार्जेस कैंपिंग का? 300 रुपीज़. ओके. और प्लेस तो बहुत बढ़िया है. यहाँ पे फूड भी यहाँ पे मिलेगा आपको, और आपको पर प्राइवेसी चाहिए तो वहाँ पे आपको अंदर आपको मिल जाएगा, फैमिली के साथ भी आते हो तो. और बॉन फायर भी है. क्लाइमेट यहाँ पे थोड़ा डाउन होता है वैसे भी. और ये अभी हम सागर बात कर रहे थे कि ये पंजाब के जो सिंगर है
तो उनसे उनकी इनकी शक्ल मिलती है, हार्डी संधू हार्डी संधू करके, तो उनसे सेम इनकी शक्ल है, छोटे भाई लगते हैं वो। हाँ, तो सेम शक्ल है उनकी। तो बहुत लोगों ने बोला भी है इनको। तो प्राइम लोकेशन है एक्चुअली ये दक्षित जाने का रोड है ना, दक्षित से पहले, हाँ दीक्षित से 3 किलोमीटर पहले ही है। और ये कौन सा स्टैचू ऊपर, बुद्धा स्टैचू है ना ऊपर, हाँ बुद्धा, ये आपको अभी नहीं दिखेगा ऊपर से, तो बुद्धा स्टैचू से पहले ही आपको मिलेगा। यहाँ पे हैंग आउट रेस्टोरेंट करके नाम है। तो यहाँ पे आप बढ़िया है यहाँ पे, मतलब तो प्रॉपर कैंपिंग अगर आपको करना रहेगा ना तो ऐसी जगह पे करना चाहिए, क्योंकि ये माहौल में बॉन फायर तो कंपल्सरी चाहिए। और म्यूज़िक भी लगा, म्यूज़िक भी मिल रहा है, प्राइवेसी मिल रही है आपको, फूड भी मिल रहा है। तो प्रॉपर मतलब जो हाँ सब उससे पहले भाई थोड़ा सा आज का जो हुआ अपना सीन, किस चीज़ का? खारदुंगला। अरे बाप रे, मेरे तो उंगली सारे ब्लू हो गए थे, उंगली काम नहीं कर रहे थे, मैंने 13 डिग्री और गाड़ी इतना स्किड हो रही थी, एक्सीडेंट मतलब पूरा बर्फ जम गया था। हिमालयन स्केट हो गई, एफजेड स्केट हो गई। अरे बहुत खतरनाक रास्ता था। मैं तो बचते मरते बच गए मैं तो। हाँ वो ट्रक जो आ रही थी, ट्रक आ रही थी और मेरी गाड़ी मतलब स्केट हो गई, स्किड हो गई थी। कोई नहीं होता, ये करने के लिए तो हम इतनी दूर से आए हैं। ये एडवेंचर है, एडवेंचर करने के लिए तो हम इतनी दूर से आए। और तो अभी फूड అయితే ఆర్డర్ చేసాం, బాన్ ఫైర్ ఎంజాయ్ చేస్తున్నాము। అద్నాన్ మ్యాగీ చేస్తున్నాడంట, వెయిట్ చేస్తున్నాం। మళ్ళీ 3 दिन हो गए ना भाई तेरे हाथ की मैगी और ऑमलेट नहीं खाया हुआ। हम तो 2 दिन बिछड़ गए थे, 2 दिन बिछड़ गए थे कारगिल के बाद। तो भाई चला गया इसका जो थ्रोटल जो रुका ही नहीं है, जो इसको बूस्टर मिला है, क्या कौन से लोग मिले पता नहीं। तो हमने आज भी बूस्टर खींच लिया। हम लोग मॉर्निंग 180 को ना होता ना आपण ले किलो आपल्याला 189 था हमें मॉर्निंग में ले टू वाखा से ले 189 किलोमीटर था। तो हम लोगों ने ले कंप्लीट किया, वहाँ से वापस खारदुंगला पास से वापस हम लोग अभी नुब्रा वैली पहुँचे। तो बड़ा टास्क हम लोगों ने कंप्लीट किया हुआ है। तो ज़्यादा 3-4 दिन के बाद हम लोगों ने जो बड़ी राइड की है तो अच्छा लग रहा है। तो फूड एंजॉय करते हैं और फिर बाद में फूड వచ్చింది మొబైల్ టార్చ్ ఆన్ చేశాను, మొబైల్ టార్చ్ ఆన్ చేశాను। सारा अंडा करिए। अंडा करी कौन सा है भाई? वो दाल मखनी है तेरी। अंडा करी किधर देख, हाँ वो अंडा करी इधर देख, दोनों अंडा करी है। సో మనం అండా కర్రీ ఆర్డర్ చేసాము। थोड़ा खाना भी ठंडा हो जाएगा ना, दो खत्म हो जाएगा इसका पानी। ओके, और एक उसमें एक अंडा है, चल ले लो। ये दाल मखनी है, नहीं हो रहा यार, खाना भी नहीं हो रहा है और तोड़ना भी नहीं हो रहा रोटी को, ठंड लग रही है। रोटी भी खाना ठंडा हो गया यार। टेस्ट बढ़िया है యాక్చువల్లీ కరెంట్ లేదు, కరెంట్ టోటల్ పోయింది। బాన్ ఫైర్ నడుస్తుంది, అర్నాన్ బాన్ ఫైర్ ఎంజాయ్ చేస్తున్నారు। మేము ఇక్కడ టెంట్ సెటప్ వేసేసాము, జస్ట్ చిన్నగా వర్షం పడింది ఇంతకుముందు। సో ఈ బ్లాగ్ ఇన్ని కంప్లీట్ చేశాను। ఒకవేళ ఈ వీడియో నచ్చితే సో వీడియో వరకు వచ్చినందుకు థ్యాంక్ యూ సో మచ్। వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి। థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్। మనం కలుద్దాం రేపు మార్నింగ్ డే 11।